నీకంటూ ఎలాంటి అమ్మాయి రావాలనుకున్నావు? నీలా కథలు చెప్పుకో. నేను వచ్చిన తర్వాత కాదు, రాకముందు. రాకముందంటే అరవింద్ కృష్ణ మా అబ్బాయి అండి. డబుల్ మైండ్, ఏది త్వరగా డిసిషన్ తీసుకోలేడు. ఓ నీ పెళ్లి చేసే సెట్ అవుతాడు కదరా. అమ్మాయి బయట వెయిట్ చేస్తుంది. పర్లేదండి. అమ్మాయి బయట ఉందంటే నిన్ను కూడా బయటికి వెళ్ళమనరా యాప్రా సెదవా. హే, హాయ్. అంటే నాకు అమ్మాయిలతో మాట్లాడటం పెద్దగా తెలీదు. అర్థమవుతోంది. రేయ్ ఏంట్రా, నేనే తేడా అనుకుంటే అందరూ నా అలాగే ఉన్నారు. ఎవరు బ్రో అమ్మాయి భలే ఉంది. లక్కీ ఫెలో నువ్వు. ఎంతమందికి దొరుకుతుంది ఛాన్స్? ఆఫీషియల్గా ఈ రోజు లాస్ట్ డే ఆఫ్ అ బ్యాచులర్ లైఫ్స్. నీకేం క్రేజీగా చేయాలని లేదా? నీకంటూ ఎలాంటి అమ్మాయి రావాలనుకున్నావు? నీలా హియర్ ఇస్ మై డాటర్ స్వేచ్ఛ. గోవాలో జరిగిందా పెళ్ళి? I seriously did not expect this from you, Arun. అందుకే పెళ్లికి ముందు ఎక్కువ కలవకూడదంటారు. ఏం చేస్తున్నావురా? షీఈస్ ఎ వెరీ ప్రాక్టికల్ గర్ల్ బ్రో. ఏం చేద్దాం అనుకుంటున్నావురా?